ព្រះនាងនិងស្ដាប់វិទ្យុខ្មែរពីព្រោះលោកជាទីគោរពប្រាប់អានដល់មិញនេះខ្ញុំនិងយាយខ្ញុំបានទៅចូលរួមពិធីសមធ្វើមង្គលការរបស់ចៅស្រីគឺទៅត្រៀមថានៅរាត្រីរៀបការនោះត្រូវទៅឈរត្រង់ណាមាននិយាយអីទេហើយត្រូវធ្វើអ្វីខ្លះទៀតបាទនៅសៅក្រោយនេះក៏នឹងជាថ្ងៃរៀបអាពាហ៍ពិពាហ៍របស់នាងចៅដែលខ្ញុំពោមកពីស្រុកសៀមកាលពី20ឆ្នាំមុនកាលនោះអាយុទៅនឹង1ខួបកន្លះប៉ុណ្ណោះឥឡូវនេះរៀបការហើយគិតទៅពេលវេលាវាហោះហើរបោះពួយលឿនស្លេវដូចជាថាអញ្ចឹងបាទតែខ្ញុំមិនបានអញ្ជើញបងប្អូនណាទៅចូលរួមផងទេព្រោះអ្នករៀបចំពិធីមង្គលការនេះមានថាកូនប្រុសគេទទួលរ៉ាប់រងទៅអស់ទទួលម្យ៉ាងដែរខ្ញុំក៏មិនសូវមានលុយមានកាក់អីទេបាទតាមជាមិនបានអញ្ជើញណាទៅព្រោះថ្ងៃទី28កក្កដានោះមានធ្វើមហាបាតុកម្មប្រឆាំងការបោះឆ្នោតនៅ Washington DC មានទីដតៃទៀតជាច្រើនខ្ញុំពុំបានកាត់ទុករឿងរៀបការរបស់ចៅនឹងថាជារឿងធំដុំអ្វីផងទេសូមឲ្យតែគេនៅជាមួយគ្នាបានប្រកបដោយសេចក្តីសុខតាមសានរយៈប្រជុំមានកូនពូនជាចៅដូចខ្ញុំដែរក៏បានហើយបាទអ្វីផ្សេងទៀតព្រមតែជារឿងសន្មតតែប៉ុណ្ណោះបានមុននេះបន្តិចមិត្តខ្ញុំម្នាក់បានខលមកនិយាយលេងហើយក៏បានសួរថាមានអីទេខ្ញុំក៏ប្រាប់ថាអត់មានរឿងអីសំខាន់កើតឡើងទេទៅគេថាអញ្ចឹងបានស្ដាប់ទៅជីវិតឯងដូចជាមិនឃើញមាននិយាយស្អីផ្លែកផ្លែកសោះដំណឹងដដែលដដែលខ្ញុំក៏យល់ស្របនឹងចំណាប់អារម្មណ៍របស់គេថាអីចឹងមែនមានអ្វីយកមកជម្រាបជាពិសេសនោះឡើយខ្ញុំបានទទួលព័ត៌មានដោយតលោកអ្នកនាងទាំងអស់គ្នានោះដែរគឺប្រមូលពីនេះពីនោះពី Facebook ពី YouTube ពីកាសែតបាទមានអ្វីផ្លែកគួរឲ្យកត់សម្គាល់នោះឡើយមិត្តខ្ញុំគេក៏ប្រាប់ថាខាងគេក៏ពុំមានព័ត៌មានអ្វីចម្លែកដែរទេបាទនឹងមានក៏ប្រហែលជាមួយខែក្រោយការបោះឆ្នោតបាទគ្មានអ្នកណាគេខ្សិតប្រាប់ការសម្ងាត់អ្វីឲ្យខ្ញុំដឹងទីឡើយព្រោះបើប្រាប់ខ្ញុំការសម្ងាត់ក៏នឹងលេងខ្លាយជាការសម្ងាត់បើមិនទឿនថាហាមយកទៅផ្សព្វផ្សាយនោះបាទដូចលោកបងអ៊ុំហាក់លោកបានសរសេរគាត់សម្គាល់ក្នុងអត្ថបទថាចុះលោរន្ទះវាបាញ់ទៅធ្វើម៉េចបាទខ្ញុំឃើញរូបនិងវីដេអូនៅលើ Facebook ទីក្រុងបាត់ដំបងទឹកជន់លិចនៅម្ដុំរូបអ្នកតាដំបងកញូងមនុស្សដើរលុយទឹកត្រឹមជង្គង់ត្រឹមចង្កេះឆ្វេងឆ្វេងហែលទឹកមុជទឹកខៀវខ្ញាពេញស្នល់បាទសប្បាយអស្ចារ្យណាស់មើលតាមផ្លូវជាតិលេខ5នោះមិនឃើញមានឡានម៉ាក់មួយទេបាននៅតែទឹកជន់លិចបែបនេះតើអ្នកស្រុកទៅបោះឆ្នោតយ៉ាងណាទៅហើយពួកគាត់ជិះទូកទៅឬហែលទឹកទៅបោះឆ្នោតឬថាទឹកជន់លិចនៅស្ទើរតែពាសពេញកម្ពុជាទៅហើយខ្ញុំបានបើកមើលព័ត៌មានអតនិយមស្រុកខ្មែរឃើញថាមានភ្លៀងធ្លាក់ស្ទើរតែរាល់ថ្ងៃជាពិសេសនៅថ្ងៃសៅរ៍ទី28និងអាទិត្យទី29កក្កដាបាទមែនទេជាព្យាករណ៍អាកាសថាមានភ្លៀងរាល់ថ្ងៃបាទឲ្យតែភ្លៀងបែបនេះការបោះឆ្នោតថ្ងៃ29កក្កដាបាទពួកគណៈបកកណ្ដាលអំណាច CPP មិនលួចបំបំសិលឹកឆ្នោតទេច្បាស់ជាមិនដឹងជាបានស្អីយទៅអួតថាឈ្នះនោះឡើយអ្នកណាទៅបោះឆ្នោតតើតែកែងទៅហ៊ានរបស់ឲ្យហើយប្រហែលជាគេធ្វើអញ្ចឹងបានសួរថាតើពួកអាខ្វាងអាចលួចបន្លំសន្លឹកឆ្នោតបានដោយវិធីណាបើរឿងនេះងាយទេការបើគោជបជាកូនជឹងរបស់ពួកវាទៅហើយ
สลักนาวนาวหนึ่งใดปูเวียเดียดเดียวมากูคลุนไอ้หายจรอหับเต้าเมียนเนสังเกตการอาเพียกแรดแอนาตามเมิลรีอาเป็นจีชมะก็เจ๊ตายจำลองดักถ้าบานมาบ่อเต้าเมียนแอนาเกตโยกตารางเป็นจีเนี่ยมาบ่อชนาวนึงดักบังหายเจสาเทรนาโนบาดจำพวกเรื่องกู้เลยเลยสำหรับชนาวเลยขณะป่านึงเคยตรงมันไตรบางขณะปะซีพีพีบรรดาก็เทียหายสมเอาเนี่ยเมียนซึกบอชนาวเรียนกู้เลยมาเพย์บางขณะปะซีพีพีนั่นแล้วสำหรับชนาวเรียหายเกี่ยวกับโปรโมลยกสำหรับชนาวต่างนู่ต่างบ้านเต๋อการนี้เพื่อเอาเมียนเนี่ยนะมันจะอยู่บอลท่าประหารเทียไปยกตัวเปล่ามาเป็นบอชนาวเป็ดไก่มาไปประมูลกับกระดานหายเมื่อเต๋าก็เป็นตาปวดนี่ยังจำบัดบรรดาต้นระโหดดอกดาวก็เทียบจ้ะสมเอาเนี่ยจ้ะสันหลักชนาวซาลบองกู้เลขมาไปลำไยโยสันหลักชนาวนึงตัวเป็นเจ้าแห่งนุติบะกุยกู้นกนองสถานีบอชนาวแต่ปนนั้นก็บานพร้อมนั่นเลยสันหลักชนาวตุ้มเงินจอชมัวมาจ้ะชนาวหรือก็จำบัดเราสีเงยสีย่องไอ้นุเต้โลเนียงดาธาปวดแน่แบบเตาอันเนี่ยสลบกูหายโยกสุนัขชนาวตลอดตัวบัดนุ้งคือจิการลู่สุนัขชนาวโยกตัวกำโตรขณะปะพิจิจนกำพิจิเนื้อโยนสลามหายบาดย้ำมันโจดายโจเจียงทางปวดนุเต้ก็บรรทายกาเป็ดคือจิกาเป็ดอารมณ์ในนี้คือที่มันไหลในเย่เราบองอุ้มหะกำบังในนี้ย่อมก่อสัตว์แต่บานตุดตัวอัตบัดมุชบาจิตปีหลุบบองเราจะนอนเจิงท่าไก่เลื้องโกโจบอบางเช้าสมานิยัดอ่านอัตบัดเหมือนนี้จูโลนี้ดัดจังบ้างไก่เลื้องโกโจบอ NEC ไซโชตะลุงตุงช่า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 งแล้วเข้าไก่เลี้ยงเข้าละซ่าน่ะดับพรมปีกากระดาปีปันดับพรมไว้ไก่เลื้องโกโจบอวัยโกงตูสโกบังอุดปีคุณเพียบลุบมันเจียระวังตึกเมาจะหล่อมาเรียนได้แต่เกะจำนายประพรมไม่เมินดอลลาร์อเมริกติงปีประเทศเดียร์เมาทะลุทุชังพี่บังไฮบ้าค่ะลุบมันเจียปิดแมนฮาวกูชโนรุเตคาเฮดเอาไว้บ้านจิเกเจ้าปลาตึกเมาจุโรโรมเรียนใดเนี่ยแต่บ้านตัวบอชนาวเฮดเอาไว้บ้านจีเนาประเทศจีนเลื่อนเกเหมือนปลาวิธีนี้ทีน่าแต่ปลาวิธีจุโรโรมเรียนใดนี้มันจีอาจบาธาตีนุเจตีได้ปัจจัยเกิดวิเชียนตอนเช้าโดยจีเนาประเทศได้เหมือนจีนเลื่อนหรือก็กำปองเจียนเลือดโดยสกมายปัจจุบันโกดาวจำบองในการจรลวมเรียนใบนี้คือเชี่ยเรียงกมอ้อยมนุษย์เนี่ยบอชนาวบานเลิกปีมาดองขนมไทยแต่มุ้ยกันหนอกจอมไดลายโกโจบอ้อยดำไล่ตะเลือดตึกมาวนี่คลางมาเลยขนมยุคสมัยเจียนเลือดแบบนี้มีนไอเคลนเป็นละอ้อเราปีกราชาแต่ดังการที่ตัวโจชมัวบอชนาวตัวรัดไม้บานเต้าโกโจบอทอดรูปพระเมใดไม่โจลขนองตินันในคอมพิวเตอร์กันดาลรวยอ้ายมุนหนึ่งเจงบันบอชนาวจูโน่มินิเจงไปหรือกลายมาสมาเมจเจนบันช่วยโกโจบอเราคอมพิวเตอร์มือจำนวนหายไปในที่จะป้นกับบันบันทายแฮปชาวหนึ่งคอมพิวเตอร์แทนที่เมียนตึกพระเจียงตรงปีนี้ดอลลาร์อเมริกปัญหาโกโจบอเราตายมันจำเมียนสมัครกับเพียบเจียงตรวจบานทาโนนาบานบอชาวให้โนนามันจำบานบอใบเชียร์ตัวจำนายพระตรงไม่เมินดอลลาร์ติงตึกเมาเมาจะล่วงเรียมได้ได้สมัยวิเชียรตาจืนเลื่อนเนื้อประเทศจืนเลื่อนเกมึกมันต่างเคยพอนุ่งประเดี๋ยวนี้ไฟสมัยบ้านไอ้ดังถามุ่ย
รัฐบาลฮุนเซนกรุ๊ปกระทรวงปีธนาเลอเดาทนาคราวมมพดกำปงมมียึดจอตมูลฐานดักได้บังเรียนนึงกำแห้งประเจประรัฐไม้อ้อยกู้สนลักษณาวจำเลยมาพายได้เจเลยระวังกันาปะประเจจนยุ่นบังกาดาวกำปงกันอำนาจปีอาจัดบันให้ระวังกาพีประปันคอมพิวเตอร์บอกโกโจบอบานหายอันนี้รัฐเพียงไอ้กายพลายรัฐพอลบอชนาสก็ทั้งไอที่มาเพย์ประมุ่นกะตะดาปีปอนดับประใบนี่บ้านยางรุมเพยตามเจ็ดจังติดดังนี้จะพฤติกาได้กู้จูบอขมายจังเละบ่มบังปีกระสายเพย์ขมายได้กลั้นแต่ลุงตุงชังเรื่องตึกเมาลุบมินเจียนุหรือไอส้มปะกระดับอำนาจเรียกจำชะไกเลื่องไอบานสาเจียงนี่บันไตเต้าเพราะปรักม้าเป็นหลงว่องโดยผู้ไอสมานุลัยอุมหะมาเผยมวยกากระดาปีปันดับรมไปเอาล่ะในเนียงในดัสตับเจตีกรุบกรอบอ่านเรื่องมวยได้กู้เอาอีกนั่งคือขม้าได้กำโตรกระนาปะซีพีพีเจมินพร้อมตัวตัวสกอลกาไปถ่ายยุ่นกองพงศ์แต่เล็บยกตึกใดขมาเยื่อต่อให้เสียงดังท่าเนี่ยตรงนู้นมือจำนวนดังกุนได้ยุ่นบานโจมออกช่วยตรงต่อปุ่นคลุนเออปุ๊กมาได้คลุนปีบอลขมากระห้องเปิดเปิดก็เป็นตายเกมมันดังไปรื้อท่าปุ่นยุ่นเวียนเอาปีกราวกาคับสำหรับรองเกี่ยวนักรอกขมาเรียกเปลือบใบชั้นประใบแขนุสัตว์ไทยนี่ยุนเมียนวัตเมียนเรากรุบตื้อตีขนมสกนายังสาหายคือตีหน้าดามเมียนใบสามตะเทียนเอากรมหุ่นยุนก้อนหนึ่งเมียนยุนหมอกเหนาปะเปรตปุบเปรตยี่ปีเซ่เราขายทางเจิ้งเชียงทางก้าวมาส้มช่วยสตาร์ทโลมันเด็ดแกมเลยโลกปราบยืนวิ่งสบายละเชียงหายกาบออากราดเรื่องวัตเมียนยุ่นเอาขนมสกมาอย่างนี้หายคือเจมูลหายมวยติดแต่ปูอาเดริชานเวียมันอายตุกเอาโลกบันดิตเมียนชีวิตอรอนแล้วต่อตัดติดบานมีกิจสุธาแต่โตหนึ่งแทดมันโดยกิรีหนึ่งรัตนาคิรีนุ่งตาอายคล้ายตัวเจียรบอยุ่นโดยการปัจเจกร้องเราเปิลอนาคตบานดารุเตปีพรได้เทียจรานสัมปติณรหดดอกตะเก้าสมประบุญชั่งพองนึงเกี่ยบานบรรจุจนเจียยุนมอกนองตึกได้ประเทศกรรมไปเชียบหายได้มาโลกมนุษย์กรรมเลยบานสายตอบตัวนึงจมเงานี้โดยต่อเติมชมมีนการสมัยสมัยทางชนชาติเวียดนามหรือก็ชนชาติยุนในมอปฏิกรรมวิชีนพิจารณ์ก่อนดูนอกแต่ที่กรองดีก่อนลุกคาเฟ่ก็ถือแต่สมณะลุกไอวันไอโนตามสาวสาวไปนะก็ปนท้ายนอกเกิดเพียงจอกตุกไข่รอดนักริมดูกริมจอกตุกมือชนชาติดำเพชรยังสักสาวกาจิวเอาอองกามุยจอกตั้งนักรู้ตะลือจนจะดำพิธีแต่นกนั่งได้สามประเทศเศรษฐกิจนิสิตตลอดมาวิ่งเจ็ดด้านยุ่งปลื้มกบาลทำไมน้องหายบ้านยุ่งปลื้มกบาลเอาแต่ได้สามประเทศเศรษฐกิจนะได้บ้านดาวทองหุ่นเวียดนามเพียชราคือเวียดนามเอาปิ้งปรีเอาขายรอดนักรีมันดูดีเชื่อสับสับตะลุกเขาเต่าช่วงสับสับจอกก็เปิดสันกิจาวประการทักยมนั้นบอกพอกบ่มพอกบ่มปองก่อนดำมีนไอช่วงไอ้นอมตัวมือบ้านครบกันไรเนี่ยยมเต่าแต่งแค่รถตานะครับโดยกรณีที่เตาบูนแค่ต้องเหอแค่จะใช้ฟ้องสังเกตฟ้องหายชื่อตัวกับพงศ์ปื้อเรียกตัวราวเรียกตัวคมตัวแกงโจวชนชีสุยปรามคูมนั่นเองเช่นเต้ายังมือจำได้สำคัญสำคัญเด็กเช่นจังดังเด็กเช่นชูบอสไฟชูนอลปิชิปรอนนกปีนนี้ซึ่งกระทำแค่รถตานะครับโดยกรณีที่พิเศษต้องบ่อนมือจำนวนนั่งมาคอนรายนั่งมันแมนคลายไปชีกรรมเสร็จตัวปฏิกรรมไปชีนึกแน่นะกดนั่งแมนยู่เองคือชับชับกันหมดเลยบางยุ่งมือตอนนี้ระบบกระทรวงมหาดไทยชนชีดามเพื่อติดนกส่งศพหมายนั่งเราดับปรามตัวดับผมเปิดแขกกรงนกน้องสามสับผมมวยศพมาร้อยสามสับมวยข่มให้เงียนสะกุมชนชีดามเพื่อติดนั่งคือปรามร้อยใบสะกุมปีชนชีดามเพื่อติดนั่งเงียนไปหายชีบูนมือตามความครูซามีมนุษย์รู้เราให้ชิมไพ่มืนเนี่ยชิมจนจิตอังเสติ
จึงมีตรำโรยใบสาตุ่มจนเชิดดามเพียรติจนเชิดดามเพียรติจากอ่อนนั้นคือรู้เล่าขนมปรีเล่าขนมใบสามประเทศเศรษฐกิจสารจอดโซนมือหรือบ่อในยุโรปใจหุ่นแซงแต่ดาวอ่านวัดดูตะไลขวบโป่ง ให้ได้บางช่วงท้าหลวงพี่เด็กช่วงโจตกลงได้สามเดือนเสร็จกันนั้นจนเชิดดาวเพียรติขมายยืมเราคนนึงไปนะตอนนี้ยังเต้าคือกอดจ้องบินชีได้ที่ชุนชิดน้ำเพียรติเกิดที่ได้สะกุมเราจ้องได้สะกุมเต้าเนี่ยได้บางกรรมศึกได้สามเดือนเสร็จกันยังอัดเลยมาเนี่ยฉันจะจับรามไปเลยที่ท้ารู้นู้นหรือมีสะกุมยังดูแลโอ้ที่ท้ากาณาสะกุมยังยืมอัดบานอยู่ตัวประจำอัดบานอยู่ตัวหัวซีอัดมีการีจิมราวนี่ที่จ้องไปเลยเช่นมองจังสะกุมเชิดดาวเพียรติ คลาสกับเช้าก็จะตามส้มประมาณใดที่แหลกน่ะไอ้จะชนไอ้ประมาณใดคือกดแค่หมุนกดใดกดมีทำสักประมาณประเภทจะรู้เหมือนบุคคลเราชื่อสักกลุ่มแก่เราถัดใดหลุมเราท้านใดจึงการจะสไนใดเปรียร์เนี่ยใดกอดเมาส์ให้หนึ่งใดจึงการเวิร์จุ่มแก่เราถัดใดบ่มรองเราเป็นใดยืนจ้องชี้กรรมสักประมาณปีประเภทที่คือบ้านใดหลุมเราท้านใดจึงการจะสไนบอกว่ากดบัตรบองใบมันตรำแต่บัตรบอง อัตตสัญญาณจนเชิดดาวเพียรติยังนี่แทนเตียงเนี่ยในตัวได้สามเซนเซตไปกี่จ้องอยู่จนเชิดดาวเพียรติยังเชิงกินนั่งไปปูวิจิตรอังตะเต็งต่อเชิญโจเต้าตะคุ้มเชิดดาวเพียรติโจบ้างในซ่าในตะคุ้มเชิดดาวเพียรติโน่นนั่งให้เราได้สามเซนเซตไปเจ้าอยู่บ่ร้องไหลนี่แต่ถมเนี่ยในตัวบ้างได้สามเซนเซตไปอย่าปรุงได้นั่งอัตตบอสโกอัตตบอสโกอยู่ไหนรู้นู้นได้สามเซนเซตไปนั่งปิ้งหาย ไอ้สำนักในยุโรปไทยฮอนไซน์บทบาทมีภาษาปรามองมาเพย์ในตีนึงกว่าทายืนบอกตะโกตามสถานที่จัดใดเนี่ยนางเน่าไกลนะคือบอกไกลหนึ่งจอดแล้วบอกเวียดนามมาตั้งตีลมเดาขนมได้สามเดือนเศรษฐกิจยุโรปเทือกเทือกไอ้เชื้อการนั่นไงนั่นให้ยืนตะบอกปีนข่อยก่อนในบ้านบอกตามอันนั้นมวยช่วงปีนั้นเมื่ออันน้าได้มีได้สามเดือนเศรษฐกิจให้ชนชิดดาวเศรษฐกิจเน้าคือเก็บชีวิตไปเลยเก่งมั้งดูไปเลยโป่งร้องมือร้องมือร้องมือออกได้สามโคตรเจ็บสัวโยเจ็บปนตายอันได้ส
nhóm hút chất nhóm cho sọc mũi chụp chú bái sọc. Sẽ bà nó bị khỏi xong gót mẹ tôn chê khmai tôn chê Việt Nam được thiệt. À nâng cứ dư cua chọc ở rong lên tên, tên mặt đòn. Hai yên tâm lô gà ri tôi rõ nạc rình mà bái chô prê bốc xong ấy. Chúng chô prê cho chân chết áp cái tay trưởng rõ nạc rình rồi rình bái chô ấy. Nó xong bỏ đau tại trung vinh xa cà phê tặng ổ, bỏ đau tại tam chè sản nạc, tạo chè sản nạc tặng ổ, đau tam xa tặng ổ, khmai lên mình bỏ mạng thế rồi. Ngày nâng mong nâng cứ chùm nuôn chân chết khmai, xin dùng thư ca xong một tháng rồi xin chỉ thư sẽ thay cho bao lúc. Tích kiên chân chết Việt Nam là hai. Trong những lý thật khát nâng cứ khai sơ chứa, khát khmai, đài chân chết khmai, ruông nâu lứa, tức đây khmai, chỉ chân chết đám thiệt thịt. Mình mến chỉ chân chết đám, phía tràn thì án rư mùi. Rương tí phí đầm bấy tục sát lại nữa nè, đầm bấy cũng ao miên ca bọc bọc cổ phụng bàn chố, đầm bấy cũng ao khai tốt là rìm bơ gửi nữ khai chứ chứ khai mùi để bắt bọng đủ tức đầy thăm chứ khổng tốt là quất. Rất tha phí báo trâu ạ nó vọt tạm chứ bạc mệnh, nhưng nên ạ nó khai mùi xây ổng phí ca cho bình chí đấy chân chứa đám thiệt thịt. Ả nâng mùi, nó chứ nàm phí quan tầm bồn, ạ nó khai lấy bạch thật vậy. Rồi sân báo, rồi thả phí báo, chắc phát ám chung, mình chi đây xạ cung chuyên chuyện đám thì thấy kèm pram rồi bây xạ cung nắng, pram rồi bây khôn nắng á. Chốc nông dạ phê mạch nắng, ồ, cứ xạ cung chuyên chuyện đám thì thấy nhẹ ca xưa ca phía tức đầy dương thần lòng. À nâng rưu mùi đầy dương bàn. Tí tí dương thâu bình nứt ổng phí prung đáy là bàn chúc bà, kháu dương thương mách bỏ sân chí nhẹ đầy thật tuốt bàn đây xạm thiên sẽ phê đầy dương chuyên Việt Nam chọc nằm prung đáy ná. Thì mỗi dân tóc đồ hồ đầy xăm thư xếp cái này nè. Rừng mỗi có con ọt ăn quá tìm thở vô mà mình chân đi. Mà hôn rãi chất đầy bao nhiêu nấu tám. Ở phương đáng chân chưa đám. Ở phía tích rừng mỗi có tám phương đáng ở Campuchia Việt Nam nè. À nâng được chân xong xin khách. Ông ta cố đó hãy chân chân lực là những cái dương khác. Hãy khá này quay cũng có bốc tự kiệt. Cho nên tí mỗi là dương khác. Nó bị đầy là dương tóc đầy xăm thư xếp cái kết áo trong hôn. Việt Nam, hỏi trung đàn dưới mặt toàn bạc lộ. Chỉ chốn luôn nó tinh đầy sản tiên sẽ thực hiện. À, nâng rung mùi, chẳng dưới khát để nhìn hành phây nó kê để dưới bọc tổ trung đàn, trung tiên này.
chúng ta tí tí nấu bí đại từ chế tổ rõ Việt Nam chú màu chẳng ở lâu ní cứ ai khác mình toàn sọ sọ bác phần tay nấu bí để bí bọn đập trăng nấu bí để dưới thư xa mà hà rõ nà căm y dìm từ chế giả cùng về mùi cái hào thác cho là nà bởi chế lùm hô bởi chế tổ rõ nấu nông y dìm bàn đầu xế rấy hai thai tí nhấn đồng bọn ở đây xăm dìm từ cây dưới nấu bàn chẳng còn ta có một cái bò có thuộc chạc phử ấy chẳng được sai từ chế ที่จะปรับได้ปรับสมาร์อันนั้นเรื่องที่ปีได้ยืนคาเรื่องที่ใบได้ยืนคาดึงมาดอกเป็นยืนดอกเปล่าได้ทำเป็นเศรษฐกิจโอเคเราโฮลต์ดอกตีเลียนเหตุการณ์ซึ่งแต่มวยเทียบไว้ในได้ทำเป็นเศรษฐกิจดอกแล้วกรมหุ่นยนต์การกับแต่ส่วนเรื่องมันบานครุกรองสุดเทพเทพมาหลอกคือคาที่ใบนั้นคือคาการเงินเราบอกอยู่จนยืนทำงาน เราเป็นเดือนมันบางครุกรองสุดเทพเทพมาหลอกเราเป็นเดือนมันมีกูอยู่บางชั่วบางหลอกคือกรมหุ่นยนต์น้ำชั่วบางชีหรือแต่กรมหุ่นยนต์น้ำเราบุกเลยยนต์น้ำมาขนมเป็นปัจจุบันเราไม่ต้องแค่ไปเช็ครมหุ่นยนต์น้ำพิจิตรอ่อนเพลียขมายดีเบอร์รู้ขมายตัวฟื้นก็มีปัญหาได้ข้าวเชื่อวัตถุทองให้นักการตรวจตราอันนั้นคาที่ใบคือการเงินเดิมเราคาดมวยเยอะคือรู้สึกรู้หนูซึ่งกันกับ คือทุกท่านทั้งหลายฉบับยืมมันอ่านยากเอาก็คนตาการเราได้ทำเช่นเดียวกันคือในเพื่อเชิญตามทุ่งนาเราเป็นเด็กที่รู้นู้นยู้ยืมหรือที่ห้องโดยปฏิภูมิเราเป็นเด็กจนชีดบังกลาเดชโฮมาปฏิภูมิเนี่ยจนชีดโรฮิงญาเราตามทุ่งนาภูมิเหรอเราต้องมีปัญหาคือเราเป็นเด็กภูมิช่องดังจนชีดโรฮิงญาเนี่ยต้องบังกลาเดชเป็นอังกาศสิทธิ์พวกสังคมอังกฤษมันอ่านยากเอาจริงมีการติดต่อถ้ายืมนั่งเรืออังกฤษ โดยเช่นนู้นได้หนุ่มปีได้ยึดแนวชั้นได้รู้หนุ่มเลือดได้สั่งยืนเสด็จไปชั้นตั้งที่หลุมนู้นตามชั้นหลับชั้นมาเพย์ชั้นบ่ายดอกเก่าสมบูรณ์ชั้นเต้คือหนุ่มตั้งที่หลุมนู้นเวชชั้นให้ที่มีสัตว์ปู่มีนาสัตว์มีนบ้านมีสัตว์ครูซ่ายืนทูระลงนกนกกาดอกกระจายแต่ออกนั้นตามใบปลอดตะบ้าคือเกี่ยมมีสัตว์เป็นตีสามสับชั้นสายสับชั้นประกอบโกนเจ้าสลบฉบับบัดหางอันนั้นคือชี้ให้ในเพย์มือเดียว ถ้าในเพย์เชิงเขาคือบอชนาวโนเปได้เวียดนามโชว์ชื่อดำนางดิฉันผู้ประชิดจนเชิญหายให้มีสปอชนาวเลยตามมาแกะลิขิตการในขณะทำการจิตวิจารณ์บอชนาวจะมีเอกสารครบถ้วนให้เอกสารมีสรุปสูงของพ่อตื่นจะพูดครูซาจะมีระบำจึงมีที่สอบที่บางเฉินคือมันจอบัดได้อันนั้นดำนางเรียนเวียดนามเจ้าบอลดำนางเรียนมึงกรมประชาคมนั้นแต่รู้กรมประชาไทยบริษัทนี้แทบร้องบานเลยนะ ให้จะแต่งตามแต่เพียงผมมันเวียดนามทีนะอันนั้นในชี้ห้ามมีเพย์ให้ระดับบอลขึ้นกระทำให้ชีวิตเชี่ยขมายขอบคุณใต้รุ่นดั้งเดิมลึกชุกรอดิการิก้ารุ่นรอดิการิก้าแก่อยู่ในชีวิตมันเป็นนั้นซัวก็ท่าดังโดยที่นี้ก็ท่าดังเนี่ยนะฟื้นจังนั่นนักหนาลื้อโดยที่นี้อันนั้นในชีวิตของท่านถ้าอัดดังเนี่ยนะเนี่ยเป็นชื่อถือจังเนี่ยนะในริบจอมถือจังเนี่ยนะเนี่ยเป็นดาวที่อัดเป็นตะเชียมาเอาจับไปจองไอ้จังนี้นะ เอาอีอันวัดประชุมอัตตาบุตรอันนั้นได้ชี้ให้ไปอันนั้นได้ชี้นำนอสไลซ์ที่มุ่ยเพราะเส้นบริวารทางบิบาลจบเป็นชี้ได้สักกลุ่มจนเชื่อตามเปลี่ยนแปลงปรามโดยใบสักกลุ่มนั้นช่วยการบิบาลอันนั้นชี้หลบมองสำคัญนะมันไงหรือหลบมองแต่จนชี้ได้คือหลบมองพรุ่งได้พรุ่งตะตุลถ้ายืมนิติที่เวชงานแล้วนั่นจะขนมแกงหอยใบสักกลุ่มนั้นจะเจ้ามาสมบูรณ์สักกลุ่มเนี่ยนำโดยหรือปูนสักกลุ่ม เราว่าในปีสักกลุ่มนี่เต็มที่เวชงานสมองแต่ก็สมณะตัดสัญญาณกว่าจะชนจะตามเพจได้นำไปเอาจากตัวสกอลเอาจากซูมาบอสจนบอสนะปีฉน้ำให้กิเทอร์ตมาแพร่นะสมองแต่บ้านตัดสัญญาณนั้นให้หมดสมแต่ตัวสกอลที่ถักกุ้มเราไปซูมหาเต้ซูมหาเต้เนี่ยอ่านเนี่ยแต่ตัวสกอลถามนั่งจิตชนจะตามเพจได้ยังจะตัดกุ้มจนจะตามเพจได้ปีฉน้ำชิงเดียวเอาไปมาเจ้าเป็นจีได้ที่ถักกุ้มนี่เดี๋ยวมองถ่ายเดียวเราค่อยโซยอดไปฟ้องไอ้ฟ้องถักกุ้มเงินเลย
mến tập văn đăng tiếp cứ kỳ miên kỳ hào tham miên miên tập cái tự dí ở đâu hai năm tự dí trăm rồi bây giờ tốt mà sân chia còn mười năm trong bàn còn mười dáng ha tập năm mà những quân mưa đó ha tập năm mà ha còn ha tập năm là gì bạn ha tại cùng quạt chẳng á hàng thấy cứ chua để ba được tua tay sắm xin cái những chỉ diêm và chốc và chỗ group mà chụp vai ở xã công nhân vô đây thì lại này thì chúng ta mới nhì tình hay xã công chưa đang tới tới lớn về quận ba là đây anh được chúng mình thấy quận lúa ở đâu đó quận lúa ở đâu quận nào thì chắc là xây xây chuyện anh ấy thực tại rồi anh ấy này chưa cụ thể ai tin đến những chúng
nhưng bán chuột bị phiện xa chỉ còn phiện xa cái đấy chỉ là chuột mà đẹp mẹ đấy phiện trớn xạ cúng còn hoặc không nguyên trở nên đắng chờ khi do lan tờ khi do tụ sắt đai tờ khi do tụ tu tờ cái ở tờ tiền bạc lan bạc ấy đồ đây thì hệ tạo bạc chờ tụ sắt iPhone này ấy là o bị trịch cái bàn khơi nghe chắc đồ mà hệ tạo bạc anh đó cứ loạt hàng thì bao nhiêu cái tất cả cái phần trăm ở nguyên bản tai tờ vắt là phiện mẹ có ông pia còn mỏng kéo cho so protection rồi mà so safety net system đó nhưng miền thành ca rồi công dụng bài quan phía sừng cung bị bòn đập mũi bị bòn đập phèn ạ nằm mặt nơi chân nằm bị bòn đập mũi con cái ót ta quá cái lấy nước mũi để ai chui vào cái lấy tí tí vừa sân chỉ dương mưa anh có thể xây em phía đây làm trên dịch cái tuy nắng bắt cùng bài dương từ thưa phong từ cam mà xích từ quá từ quê bán còn miền trung và tư từ nhẹ từ tua score nhẹ chết kháng thì đấy ó khó khăn nặng mặt anh nói cho nó tí tí để sừng khăn cứ như thâu tay bình đất anh đang làm với nhà mấy vô mà với còn ai miền cả hai mươi chiếc cho các cơ sưu cho này trong bàn bị phía xa mới thật được ngon hơn nhẹ trong lơ gọn trầy bò có thá buôn xa này ta cho các cơ sưu lâu mà hãy ta vô một phía nhẹ mà đang thật có Việt Nam với vị trí chân Việt Nam được thiệt cho một buôn xa này ta có sân chia vị trí chân Việt Nam mà hãy ta tập phía nhẹ có mà nhưng chất mà liên mắn mà hai chất mà liên hay dân ta thưa ấy cả mà nào bởi dương ăn quát cho ăn tao một bếp cây cầm riêu ngầm hai là ngon bầm nó ngọt bằng ăn quát sẽ đặt tình chiếc ọt ao tình chiếc ao này ai phải chung này ai sao bến cây cầm riêu ngầm hai tay sắp mơ nó ngọt bằng hai dân tôi tình đất dàng mạch nó không thể cả cả xù hoặc là ba dân hiền trồ tôi thế hay trồ tôi dàng mạch nhưng mà rớt khoảng ngay khổ tư và thiền phú người khốn cho vãi sọc khai thì chỉ Việt Nam thì chọc tình đó chân chân kết hàng Việt Nam mình không phải đây cam chế cả đồng thì tôi ngay là nạc thay mô trình luôn bằng anh ấy chân xong phải chạy tùm lịch ฮัลโหลเนี่ยมินิสตาร์จิตติกรุ๊ปรับอ่านใครนี่มุ่งหนึ่งมันชอบเป็นยี่ปีนู้ยอมสมมันต่อโยการในน้ำรัวลูเวจวันเด็ดโจเซฟเมอร์โคลาสได้ปีเธออย่างน้าเอาสมาร์ตได้จองจำนุตัยหล่อคือกลมชับพลิกดาบเรนโบว์คือเจ้าอาหารประเภทคลั่งแล้วอ้อสำหรับช่วยเอาคู่กระบาลเธอกาบานอย่างโรลูน โยตามการสายเชียร์ว่าดร.แมรี่นิวพอร์ตเยอะตัวเตียนเปล่งดงปีสลาเปียบายหรือประมาณจะ30 มล.ยังก็หนึ่งบ้านสารเทียดไทรกลิเซอไรด์ถนัดมัดชุ่มมาเพย์กรัมจับตุ๊กตาเจียคลายเงินประหยัดสำหรับกาเปียมันเอาสเตตัสใส่เชียมมันเอาไอ้ได้ตัวใส่เชียม มาไตรกลิเซอไรด์ถนัดมัดชุ่มมาเจียมีเดียนเชนนั่งเจียเครื่องกาเปียตุ๊บมันเอาไอ้การจุงมือประสาทคั่วเวอออนไซด์มาเวอการต่อสนับตะเพียบตัวนั้นโรงการจำแล้วก็อาจีทำเชียบ้าจุงมือติดเพียงนี้บางทองมาตัวเตียนเปล่งดวงอาจารย์เต๋อที่ทางจัง ย้อมเชื่อว่าย้อมเชื่อท่าเปล่งดงเมียนประยาวรสชาติสมัยมุ่นคือมุ่นใบเยื่อเมียนเพลงชารุกจีดประเภทเวจิตาโบโอเอลทำไมยืงนิยมปลาเปล่งดงอ่ะว่ายี่ย้อมมาได้ย้อมสัตว์แต่เมียนการจองจำหล่อต้องอ้อใบยี่ย้อมนุ๊กจำอ้อเนี่ยนาจะโกนเนี่ยนาเจ้าเนี่ยนาสับเทอร์สไอปีกาลนายนั่นก็จำอ้อว่า ย้อมเชื่อท่าเมาปีกัดปีซาแต่เปล่งดงหนึ่งไอ้บางเชียกูกบาลตลอดโยจราหน่ายแปดเก้าสับกันมาจังหล่อมาเปล่งดงมนุยเยิงปราตังตะปิโบราณกาลเมาสำหรับเรียบสอบเอาเมาหรือเลิบเมียนคลั่งมายางเราขนมเปล่งดงช่วยเอาสอบมาอาชีพลอริกช่วยเอาสอบนั่งกระ มันเงยจุกเดียดบาดพอประยาวจะรบเปลี่ยนดวงเปลี่ยนดาวเตาเหมรอยมวยจุ่มปุ๊กแน่นอนว่าจะร้านาโยเปลี่ยนดวงหมอกเธอเจียเปลี่ยนชาเปลี่ยนจีนมาจีนผงม้อนจีนผงเตี้ยจีนไตรแข่งปีซ่าโรบเดียดเงินคุณเพียรช่วยทางสกปรกเพียรกราวปีช่วยการจองจำเอ้ย เปล่งดงก็ช่วยการผลิตออกโมนออกโมนเพราะออกโมนไตรสารเตี้ยตามการสังเกตการเม้นตัวตู้เตียนเปล่งดงบางเพื่อออกโมนนะคือเพราะมีชับออก
เอาไว้ในแก้วท่าเทสโทสเตอโรนรีแอสเลชาวเอสโตรเจนหนึ่งโปรเจสเตอโรนเลยมีฮอร์โมนเพศนึงปีว่าแต่อันนี้จากยำตัวเรียนมานี่คือเจี๊ยฮอร์โมนเพศเพื่อไอ้ทึกแค่คลางคล้าพระโตไฟโตมีเยบิกาจองจำซะใบซาเมาออกโมนโปรเพศช่วยเราว่าลงมาไปโตแล้วก็